এক যারা সাবস্ক্রাইব করিনি, এনে তো তোমার তান পয়সা জানে না। সাবস্ক্রাইব করবা, কথা দেও, কথা দেও, কথা দেও। না রে বা শিকদার ভাই, ইতা কিতা কও? আমি কেনে বা ইতা গরু বেচতাম আর গরু কয় মনা পাইতাম না পাইতাম? ইতা খানো খানে বা, কে তোমারে আন্তাজে কইছে? হ্যাঁ? তুমি শিকদার নায় নি? আচ্ছা, যে চাও রে ভাই, তুমি অন্য বায় দেখো। কইলাম না আমার কাছে ইতা নাই। বলে কার লগে মাতো গরম অইয়া? খাড়াও। ওই অন্য বায় দেখো, অন্য বায় দেখো। আন্তাজে আমার ইতা ফোন দিও না, না করলাম। সকল, হ্যাঁ? আহা, কারে ইলা গুদাম গাদাম দিরায় কইতায় না নি? হায় রে হায়, তোর ভাই আফজল রে। কিতা? আমার ভাই তো গরু দালাল নায়। গরু দালাল অইলা তুমি। না জানিয়া ভাই আমার কি সর্বনাশটা করলো গো। এই বান্দি, তুই কারে কইলে গরু দালাল? এরে হুন, কটাই মিয়া খাস তালুকদার বংশ। ও আচ্ছা, আচ্ছা। মনো করছো আমি কুনতা জানি না, হি? সব খবরও আমি পাইছি। অখন কিগে তোমারে গরুর লাগি ফোন দিছিল, অখান তো আমারে কও। কিতা কইলে যে? না, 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 ইতা কিতা লাগাইছো? আইছত নি হালার গরু হালা। ও কিতা কইলায় গো, হি? খালি গরুর দালালিও তুমি হিকলায়। বালা করি একটা গাইল দেওয়াও হিকছো না। ইগু তোমার হালার ঘরে হালা নি? ইগু তোমার হউরর ঘরে হালা। অয়, অয়, ও দুলাভাই, গাইল দিলে একটু সুন্দরভাবে লয়ে গাইলটা দিও। দেখ চাই রে বা আফজল, তোর বইনগুরে বিয়া করিয়া কিতা আমি কুনু মুসিবতো পড়লাম নি? ও হুন, ও হুন, ও হুন। ফাল মারি তাইন গেছইন গি বিয়ার মাতো। হারা রে বাবা, কিতা অইছে দুলাভাই? কিতা কইতাম কছাই? আন্তাজে কিগে ফোন দিয়া উঠিয়া কর, 2.5 মনি গরু মিলবো নি, 3.5 মনি গরু মিলবো নি। ও দেখছস নি রে ভাই? কইছলাম না, ই মানুষটা আসলেউ একটা গরুর দালাল। আহা, আফা, কইলাম তুই মাততে না। দুলাভাই, কিগে তোমারে ফোন দিয়া আছে, তার আমারে নাম্বারটা দেও চাই। ও তো, নম্বর মোবাইলত আছে। ওগো, ওই যে রিসিভ কল বাকর। বাকরিয়া, ও হারামজাদার ফুয়ারে 100টা গাইল দে। জিকা রে ভাই, জিকা। বালা করি জিকা। আর কয়টা গরু নিছে গরু দালালর কাছ থাকি কিনি? হ্যাঁ। হায় রে দুখ। এই, ও আফজল, তুই একটা হরিয়া গিয়া মাত, তোর বইনরে আমি একটু জাড়ি লই। কিতা কইলে? গরুর বাজারো গিয়া বড় বড় দামার গাত কিতা থাবা মারা পাইছো নি? খালি ছইয়া দেখো চাইন আমারে। আহা, তোর মুখখান বন্ধ করতে না নি? দুলাভাই, ফোন তো ধরের না, কাটিয়া দিলা। হ্যাঁ? আবার ট্রাই কর, আবার ট্রাই কর। ও আফজল রে, ফোন দিয়ার কিতা তুই চিনছস না নি গরুর দালাল কে? এই, আজ তুই দুলাভাই, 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 দুলাভাই। আমি হাছা মাত লাগালে আমারে আচ্ছা, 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 হাছা না নি? আচ্ছা, আচ্ছা। সব মাইনষে কয় গরুর দালাল। মাইর করিও না, সব মাইনষে তোমারে কয়। ও লাগছে, বালা টিকে লাগছে। আবার করনি, আবার কাটো, আবার কাটো। তুমি যে আমার আগো ঝগড়। ওগো, কিতা বিষয়? অত সময় হলো কার লগে মাতরায়, অখন দেখি আসো। না, অইছে কি জানোস নি? অইছে কি আমি গান গাইরাম, কতদিন অইছে আমি গান গাইছি না, বুঝছস তো? তার লাগি গান গাইরাম। হাছা নি? মনো সুখে না দুঃখে? সুখে দুঃখে সবতায়। তুমি যে আমার আগো জাগরণ, কি করে তোমাকে ভুলি। আল্লাহ, ভুলবার লাগি কে কইছে? অইছে, অত সময় গান গাইছো, বালা করছো, আমারও যে বালা লাগছে। ও মোবাইলটা দেখি একটু দেও। কেনে গো? দিও তে। তুই আমার মোবাইল দি কিতা করতে? দরকার আছে। না, মোবাইল দিতাম না। আমি দেখা লাগবো, অত সময় কার লগে মাতছো? তোমার তো আবার খাইছলত বালা নায়। কিতা গো কটাইর ফুড়ি, কিতা কইলে তুই? সেঙ্গেউ যাইন, বেঙ্গেউ যাইন, মাঝে মাঝে দেখি কটাইর ফুড়িয়ে পপিয়েউ যাইরা। এই, তুই দেখ আস্তা গাঁও আটিয়া। তেনার ফুয়া মনাইর এখান পাইবে নি, কত বালা নম্র একটা ভদ্র ছেলে, শান্ত শিষ্ট ছেলে, কত নিরাই চিরাই একটা শরীফ ছেলে, কত ভদ্র। তুমি ভদ্র, তোমারে আমি চিনি না, না নি? আল্লাহ, কোন পাপ যে করছিলাম, আর তোমার গলাত আল্লায় আমারে আনিয়া ফালাইছে। কিতা গো? তুই কিতা কইলে আমার কাছে বিয়া বই? এ মোবাইল দে, মোবাইল দে। দেখি, মোবাইল দে। হরিও পাও। তুমি আব্বারে কিতার লাগি ফোন দিছো? ও, হুনো চাইন তাইর মাত। এই, এ বেবাট। দামান্দে হউরর মোবাইলো কেনে ফোন দেইন? ফোন দিছি সকালে দিয়া, উঠিয়া কইলাম, "আসসালামু আলাইকুম আব্বা, বালা আছইন নি?" তাইন উঠছইন, "আলহামদুলিল্লাহ, বালা।" কইলাম, "ভাত খাইছইন নি?" কইলা, "ভাত খাইছইন।" এবাদে কইলাম, "আম্মা, আপনার লগে বেড়াছেড়া করে না?" "না রে পুত।" অত বালা বুড়া মাতিছি। আব্বা, বালা আছো নি? ভাত খাইছো নি? অতা জিকাইছো না নি? তুমি কিবা আব্বারে গরু দলাল কইয়া আবার চলাইছো? দূর, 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 ইয়া আল্লাহ, ইখান না বে। অইছে গিয়া, ইগু আমার নতুন সিম, ই লম্বর বেটায় আমারে চিনে না, বুঝছো? ফোন দিছলাম। না, না। ও ভাবি, ও যে আমি বিয়ার 2 দিন বাদে যে আমি ফিরা খাবার তনে আইয়া যে তোর আব্বারে কল দিছলাম, ও 2 দিন। আর ফোনও দিছি না, ও 2 দিন কুনু সময় কইলাম গরু দলাল, আর কইছি না। আল্লাহর গজব পড়ি যিবো তোর ফ্রিল্যান্সিং কইয়া থাকি। হাছা ফোন দিছো না তো? না বে, হাছা কইরাম বে, তুই আমারে বিশ্বাস করস না নি? হাছা কইরায় তো? ইয়া আল্লাহ, হাছা কইরাম। এ বউ এক কাম করি, ও নাম্বারে ফোন দিয়া দেখি, হাছা তুমি ইটা আব্বারে ফোন দিছো নি? আচ্ছা। কিতা অইছে গো বৌমা? কিতা আর অইতো গো, তুমি বেল্লারি আইও, বুঝছো নি? অইছে গিয়া গো মাইজি নানি, আমরা বউয়ে আর জামাইয়ে অটলা অটলি করমু, মান অভিমান করমু, তুমি কেনে বাধা দেও কেনে? ইতা পারে নি কও চাই? দেখছো নি আম্মা, আইজও তাইন নানি আব্বারে ফোন দিয়া গরু দলাল কইয়া চলাইছইন। কিতারে মনাই, কটাই ভাই তোর হালা না হউর? হালা কি হালা, বড় হালা। খরচ আনবো বউ না। ওয়াল্লা! মাইজি, তুমি আমার উপরে আত তুলিলে, আমি এতিম, আমার বাপ নাই, তুমি আমার উপরে আত তুলিলে আবার চড় মারলায়। এর লাগি তুই হউররে গরুর দালাল কইতে নি? আমি তো বারা মাইনষর লগে ঢং করছি নাই, আমার হউররে কইছি গরুর দালাল। আম্মা, আপনে আইজ ওটা দেখিয়া দেউক্কা, নাইলে আমি আইজ আমার বাপর বাড়ি যাইমুগি। অইছে বেটি, তুমি মাতিও না, আমি দেখরাম না নি, বিচার কররাম না নি, মাররাম না নি, তারে থামাইয়া রাখলাম না, তুমি আর মাতিও না। মাই গো, সোনার মাই, ও মাইজি, উন্ডারে যে লাম্বা লাম্বা মাত মাতে, যাগি, যাগি, তোর বাড়িত যাগি, দরকার লাগলে আমি গাড়ি ভাড়া দিয়া দিমু। ও মাইজি, আমারে কাইলকুর ভিতরে নগদ আরোখান বিয়া দেও, হি? আমার মাইজি আইজ আমার দুইটা তিনটা চড় মারি দিলা, আর তুই লেঙ্গাত লেঙ্গাত কররে নানি? মাই গো মাই, সবটা বেটি তুই আগে মাতোস, নানি গো মাইজি? এই বেটা, মুখ বন্ধ করতে নানি, না টান মারি তুতা ছিড়ি লইতাম। এরে, তুমার জরা দুখ লাগে নানি? আমার আব্বা, তুমার তো হউর লাগইন, তুমি কিলা গরুর দালাল কও? ইয়াল্লা গো মাইজি, বেবাটি মাত মাতলায়, বুঝছো নি? তুমার আকল বুদ্ধি কিচ্ছু নাই। তুমি যে উঠিয়া কইলায়, তুমার ফুয়ার তুতা ছিড়িলতায়, এক তুতা যখন ছিড়িলায়, তাইলে ইগু চলবো কিলান, ভাত খাইবো কিলান? তে তো দুই তুতা দি জন্ম দিতে আছলায়। আরে, তুই যে উঠিয়া কইলে, তুমার কিতা দুখ লাগে নি? আমার বাপরে যখন তুই গরুর দালাল কও, আমি কি ফোনো বেটারে গরুর দালাল কই? আমি তো সামনাসামনি গিয়া কই নি, "এ কটাই তুই গরুর দালাল?" আমি সামনাসামনি গিয়া কই, "আসসালামু আলাইকুম আব্বা, ভালা আছো নি?" খতম কুচি করি। আমি অত বিয়াদব নায়, আমার বাপে অত বিয়াদব জন্মাইছইন না। আমি ফোনো বিয়াদব করি দিমু একে। ও আম্মা, হুনাইন তাইনর মাত, তাইন বুলে ফোনো গরুর দালাল কইন, সামনে কইন না। ওয়াল্লা! ও গরুর ফুয়া, তুমি ফোনো কেনে কইতায় গরুর দালাল? না। দেখো, আলো দেখো। ঘরের কিতা দেখরায় নি তার সাহস? এ রে, তোরে, ও মাইজি তুমি ওরে একবার। ও খাইলি বেগুন তাবা যাগি। তুমি কিতা করতে, আমারে মারতায় নি? খালি তোর লাগি আমার মাইজিয়ে মারতো না আমারে। আজকে বাজার খাইতে নি, বাজার খাইতে, বাজার খাইবা বালা টিকে। বাজার খাইবা, মাতাইতাম নি, আর মাতাইতাম না, বুঝছো নি? সেঙ্কো, দুই কতটা দরিয়া লইয়া আইবো, ব্যাংকটটা, মোর কি তুমি না আনলে তো রান্ধো। তোর বাপ গরুর দালাল। তুই আনলে তোর বাপেও আনবো। গুলামর ফুয়া। আও, করো। এ, গুরে, এই, এই, ছুট, ছুট, ছুট। না, বাবা, আমি মন্তাজ আলী বা। ইনো কিতা করো? না, অনো একটা বেয়া তিরিশর বাইচ্চা হামাইছে, ওটা লইতাম পিঠটা। লইতে তো আলাদা নু করিলে কতটা। না, বাবা। চুরি করে না, নানি? না, বা, ইলা হক মারলা, এখনে কিতা কইতা কও, আমারে ডাকতে কিতা চুর লাগে নি? চুর না, ইতা হুন। আমি তো রে ভাই বড় এক জ্বালার মাঝে আছি। একটা সমাধান দে। জ্বালার মাঝে আছো? কিতা অইছে বা? ও কটাই ভাই, ছোট ভাই মনো করিয়া নিজ দ্বিধায় কইতা পারো, কুনু সমস্যা নাই, নো প্রবলেম। আচ্ছা রে মন্তাজ আলী, তুই তো আমার হুরু কালর বন্ধু, হুরু থাকি দুইজন বড় অইলা। আচ্ছা, তোর মনো মাঝে আর নি কুনুদিন আমি ভুলে, ভুলেও কুনুদিন আমি গরুর দলালি করছি? গরুর দলাল? ইয়াল্লা, ইয়াল্লা, তুমি নি বা, ইতা কিতা কও? ওই, ওই, না বেটা, কইতাম চাইরাম আমি আছলাম নি, অখান তো মনো করতাম পাররাম না। ঘটনা কিতা ভাঙ্গিয়া কও, আমারও মনো অর না। হুরু থাকতে তো মানে জুয়ান থাকতে আমরা কত বাজার হাটো গেলাম, কত গরুর বাজার দেখলাম, গরুর ঘরে ঘরে আটলাম। ইতা নি বাগাদি করলাম, করলাম, ইতা তো সত্যিও মনো অর না। কও ভাঙ্গিয়া বুঝমু নে মন্তাজ আলীয়ে কিতা দুষ করছইন বা তুমি কিতা দুষ করছো কটাই ভাই? আচ্ছা, আচ্ছা, খাড়া চাই। অউ যে, অউ যে, অউ নম্বরটা ছিল, দেখ চাই। ফার্স্টে 12, লাস্টে 18। ফার্স্টে 12, লাস্টে 18। ইগু তো মনাইর নম্বর, বুঝিয়া কইতাম অইবো। কিতা বে হাগাটালু, কিতা চিন্তা করো? না বা, আসলে নম্বরটা তো চিনতাম না, বুঝছো নি? বুঝিয়া কইতাম অইবো। মন্তাজ আলী, তুই মনে হয় ভুলি গেছস, কটাই মিয়ার সামনে খাড়াইয়া মাতরে। হে? তোর চোখ মুখে কর, তুই মনে হয় নম্বর চিনস। না বা, আমি কই থাকি চিনতাম? তুমি আগে ঘটনা কিতা, কাহিনী কিতা কও, বাদে দেখমুনে চিনি নি। আগে কও নম্বর চিনো নি, বাদে কাহিনী হুনাইমু। হি হালার হালা তো আরো বড় তুফান, বাদে নি কুনু মুসিবত আইয়া আমার কান্দো পড়ে। এই, কিতা অইলো? ও কটাই ভাই, মারি দিলা কেনে বা? মারলাম হো, এখনো তো শুরু করলাম না। আমারে মারিয়া অখন বার করিলিবায় নি নম্বর ইটা কার? হ্যাঁ? পারমু, পারমু, পারমু। আমার দিলে সাক্ষী দের নায় নি। তোরে অউ লাঠির মাথা দিয়া 11টা বাড়ি মারি যদি 11টা নম্বর বারই আইবো তোর মুখে দি, বুঝছত নি? দেখি রে বা, শুনা ঢং করিও না, আমারে যাইতে দেও। হুন রে বা মন্তাজ আলী, তুই বালা করি জানোস, কটাই মিয়ার আত থাকি তুই ফিসকিতে পারতে না। খানোখা মাইরগুন খাইস না, না খাইবার আগে নায় নি, আগে স্বীকার করিলা। এ রে কটাই ভাই, কইয়া দিলামু, খুদার খানোখা আমার লগে লাগালাগি করিও না, বাদে আমি বাড়িত গিয়া নানি ভাবিটাইন বিচার দিমু, বাদে তুমি কটাই মিয়া টের পাইলিবায়। না বা মন্তাজ আলী, ডবল মাইন্ড করলাম, বিচারও যখন দিলাইবায়, তা আন্তাজে দিতা কেনে, কয়টা লই যাও। ও মাই গো, মাই গো, কটাই ভাই, কইলাম, কইলাম বাবা, ই গো। কইলাম, ও মনে অইছে দি, কইলাম, কইলাম রে মনা। ইগু তুমার দামান মনাইর নম্বর বা, বুঝছো নি? হে নয়া সিম একটা নানি কিনিয়া মাঝে মাঝে ওলা মাইনষর লগে ঢং করে, ও তুমার লগে কিবা করছে, খানোখা আমারে মারলায়। কিতা, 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 কিতা? কিতা মনাইর নম্বর? ওই বা, আমারে আন্তাজি মারলা, রাখো, আমি মনাইর লাগাল পাই। এ আমার আপন দামান অইয়া কামখান কিতা করলো? পরাণ থাকতে চায় না ঘরে রে, সোনা বন্ধু হইল না আমারে রে। আমি এই মিনতি করি রে, আমি এই মিনতি করি রে, সোনা বন্ধু হইল। তুমি বিনে প্রাণ বাঁচে না, কি করিব আর। এই, আফজল, কিতা বেটা? হুনস নায় ডাকি উকি, দেখোস না নি চউখে, না চউখো টাটা পড়ি গেল। মনাই, কার লগে কিলা মাতা লাগে, এখনো হিকলে না নি? হুন, ও সোনা মাই কইস না, আমি তোর মামা অউ, সুন্দর করি মাতিস। ও সোনার মাই, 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 মাই গো। এ বেটা, এই, বনাটির ঘরর আনাড়ি। এই হুন বাছা, সফরর ফুয়া হুন। ওই, মারিস না হুন, আমি কিতা কই হুন। তুই অইলে গিয়া আমার গরু দালাল হউরর হালা। কিন্তু আমি মনাইর ক্লাসমেট। ইখান ভুলি গেছো? ক্লাসমেট অইলেও আমি তোর মামা হউর, মামা হউর, সুন্দর করি মাতা। এ বেটা হালা না, না, মানে অইলো গিয়া আমার হউরর হালা, তুই অইলে গিয়া আমার মামু হউর। আচ্ছা, তুই কছাইন কুন লাইনে দিয়া দামানরে চড় মারা যায়? তুই যে বেবাটর খান আমার গালো দুইটা চড় মারলে। তুই আমারে আগে ক, আমার দুলাভাই যে গরুর দালাল, ই সিটটা তুই পাইলে কই? আমি আসমান থাকি ফাইলছি নি? যদি নিকে না হুনি? তোর বাগনি পপি আক্তারে কইলো না আমি হিকলাম, অউ না হুনলাম, অউ না কইলাম। মামুর বাড়ির গফ আইয়া মাইর গেছে করে, নানি? তুই কিতা মনো করছস? আমার বাগনিরে আমি চিনি না, তাই কিতা তাইর বাফর সির কইবো নি? যাও রে দুখ, যাও রে দুখ, ইগুরে কিলান বুঝাইতা বা? এ বেটা, এই হুন, হুন, কান ভরিয়া খুলাসা করিয়া হুন। তাই যদি আমারে না কইতো, তাইলে ই সিরিখান কিতা আমি আসমান থাকি হুনিলাম অনে নি? আর তোর গেছে কইলাম অনে নি? বেটার ফুড়িয়ে আমারে কইছে, অউ না আমি তোরে কইলাম। আর যদি না আগে বুঝতাম তুমরা গরুর দালাল, তাইলে ইতা জীবনেও মনাইয়ে বিয়া করলা না ইতা জাগা, বুঝছো? হুন মনাই, এখনো সময় আছে, বেটার ইজ্জত লইয়া খেলা করিস না। বেটা সম্পর্কে তোর হউর এবং গাঁও সম্পর্কে তোর চাচা। বেটার ইজ্জত লইয়া খেলা করিস না। ইতা কিতা লাগাইছস? অখন সারা দুষ মনাইর কান্দো দিলাও, মনাইর কান্দো দিলাও, হে? এ বেটা, এই হুন বাছা, ইখান আমি যদি না পাইতাম, যদি না হুনতাম, তাইলে কই নি, আমার তো হউর, আমি সম্মান দি বেটারে আগে তো সাথে মাতাইতাম। ইখান হুনার পরে না আমি অত টিপিটলামি করি। আচ্ছা, হুন চাইন, কছাইন তুই, অউ যে তোর যে ডেলডেলা মুখ, আর বেলবেলাইয়া যে মাতিলি, তুই তো আগে বুঝতে আছলে, মেইন গুড়িত যাইতে আছলে বেটা। নিচে থাকি দেখলায় গুয়া গাছো গুয়া ধরছে, অখন ইঞ্জনে গলতে পারিবে নি? গনতে তো আর পারতে না। কয়টা ধরছে? বড় জুরে তুই তিন গা পর্যন্ত যাইতে পারবে গনিয়া। ইনো ছয় গা গুয়া আছে, বুঝছস? তার লাগি একটা জিনিস তুই আগে বুঝতে, বুঝিয়া এর বাদে মাততে। অউ যে তুই আমার কানো আগরে বড়ি বড়ি দুইটা চড় মারলে, ইটা তো ঠিক নায় রে। আমি তো পারলে তোরে ফিরাইতাম পারতাম, কিন্তু ফিরাইলাম না, কারণ অইছে গিয়া তুই বাট্টু অইলে আমার মামু হউর। তুই ইতা কিচ্ছু জানোস না, নায় নি? খাড়া, তোর কথার উপরে আমি একজনরে ফোন দিলাই। তে তোর ফোন লাগা, আমি যাইয়ার গিয়া। কিন্তু হে যেমন তোর কথা কইলো, হে গিয়া আমার কথা কইলো। আমি যারে ফোন দিতাম। ও আরে ফুতরে, তুই কেগুরে ফোন দিলে ফোন দেস না, তে আমি ইনো বইয়া কিতা করতাম? খাড়া, খাড়া, ফোনটা দিলাই। ই আর মহা মুসিবত অইলো। হে গিয়া ফোন দিলে মনে অয় আসিমো, ই লম্বর খা। হ্যালো। হ্যালো। কুন বিজাংরা রে? আমি বিজাংরা। একটু ঘুরিয়া চা। কিতা? কিতা? কুস্তা বলো এবলা। বাগনির জামাই, ওরফে ক্লাসমেট। খাড়াও তে। কোথায় যাবেন? আফজল। আফজল রে, মেলা সরি, সরি, টুকু। মামা, এরে, আপনে তো আমারে ধরিলছইন না নি, ইসি মামার, আল্লার বাঁচাইয়া রে বা, সোনা বন্ধু মামা ওর রে ভাই রে, আমার হউরর গেছে গিয়া কইস না রে বা, আমি একটু মজা করি, বেঢং করি। এই, হিয়ালে তো মুরুগ নিল কি, কুত্তার বিবেক দেখলাম, কিন্তু তোর মাঝে তো কুত্তারও বিবেক নাই। যদি বুঝতাম এলাকার চাচা হউর বা বন্ধু বাইয়াফ এই সেই, তে খাটলো। তুই আপন হউররে কিলা গরুর দালাল কস, আমারে ক চাই। আচ্ছা রে বা, অখানতা ছাড়ো রে বা, মামা হউর, আমি কইরাম, বিষয় অইছে কিতা জানো নি? বিষয় অইছে গিয়া মামা হউর, আমার যে সিম, অগুত নানি প্রতিদিন খেগিয়ে মিনিট দিলায়, 50 মিনিট। অখন মাঝখানো কয়দিন কাটিয়া নিছে গি, আমি তো ফোনো কেউরর লগে মাতি না। আর আমার মোবাইল কিন্তু নয়া মোবাইল, কেউরর লম্বর নাই, এক হউরর লম্বর ছাড়া। আর হউরর কাছে যদি ফোন দেই, "বালা আছো নি?" "অয় বালা।" "তেরা ক্লিয়ার রে, তোমার ফুড়িয়ে কিতা করে?" শেষ 2 মিনিট। অতার লাগি চিন্তা করলাম, তাইলে আমার 50 মিনিট অগুন মাততে অইবো। যাতে অফিসে আমারে ঠগাই নিতো পারে না। অউ আমার হউররে আমি ফোন দেই, দিয়া উঠিয়া কই, "হ্যালো, গরুর দালাল।" ও, সরি, সরি মামা। "হ্যালো, গরুর দালাল।" ওটা ঢং করি, বুঝছস নি? আর কুনু কিছু না রে ভাই। ছি মনাই, ছি। আপন হউর, আর কুনু কিছু না রে বাবা, ভাই কইছি। অউ বুড়া বেটারে কিতার লাগি তুই পেরেশানি কররে? আস্তা গাঁওর মানষে রটি গেছে বেটা যে গরুর দালাল। ছি। আরে বাবা, আমি তো বারাগার মানষর লগে ফাতলামি কররাম না, ফাতলামি কররাম আমার আপন হউরর লগে ফাতলামি কররাম। খবিসর খবিস কুনানোর। বন্ধ কর, বন্ধ কর। এই মুখখান বন্ধ কর, বন্ধ কর মুখখান। তুমরা বেটা নরম অইয়া খালি মানষরে মারো। আমি একলা ডাকলাম নি বেটারে গরুর দালাল, আস্তা গাঁওর মানষে ডাকরা। কিগে ডাকে? কিগে ডাকে? ও, কে ডাকে? ওই তো, ওই তো, কে ডাকে? এই, ওই তো, ওই তো বাঘে, ওই তো, খারাপ না। তোর কাম করতে দেখি বিচার করে দিতা তারা। এ মনাই, মনাই, এ মনাই, ও ভাই, আয়। মন্তাজ ভাই, কিতা অইছে? আচ্ছা গো ভাবি, কও চাইন, কটাই ভাইর ফুড়ি তুমার ফুয়াটাইন মাতিয়া দিয়া কিতা আমি পাপ করলাম নি? আচ্ছা, অইছে কিতা ঘটনা আমারে খুলিয়া কও। অইছে কুনতা নায়, লাল অইয়া গুল, চানি অইয়া মাটিও নায়, বালুও নায়। তুমি চাইন তান মা। পারে নি উঙ্গা কুত্তার ফুয়া কটাই ভাইরে গরুর দালাল কইয়া চলাইতো। আর কটাই ভাইয়ে আমারে ফটো পাইয়া বুঝছো নি, অউ জাতর দুই তিন তাবা মারলা গো ভাবি, বুঝা যার এখনো জ্বলে। কুত্তার ফুয়া কারে কইলা মন্তাজ ভাই? কেনে গো আম্মা, তুমার ফুয়ারে। ও হুনো, তার বাপর নাম বেটির নাই মিয়া। মিয়া আলী, ইসলাম আলী, হকলতা লাগাইয়া বুঝছো নি, ফুয়ার বেবাটি জারাইতায় পারছো না। ইখান তো আমি জানি টেনাইর ফুয়া মনাই, বুঝছো নি? এর লাগি হে পারে নি গরুর দালাল কইয়া চলাইতো, আর এ বেটায় আমারে ফটো পাইয়া মারতো। আর কেনে যে আমি ইখান জানতাম যুদি আগে যে এদিন এ সিম একটা নয়া লইছে, আমি কটাইর আগে বললাম না, অনে এ যে কান্দু চুন্দু লাগাইয়া আমারে ফেকাচাটা খাওয়াইলো আইলো। অইছে রে বা মন্তাজ ভাই, তুমি কষ্ট পাইও না। গুলামর ফুয়া বাড়িত থাক, আইলে তারে এক চুপ খেছমু নে। আচ্ছা, গুলামর ফুয়া নায়, অইলো কি কুত্তার ফুয়া? ও মন্তাজ ভাই, যত পারো গাইল্লাও, ও প্রত্যেক দিন ও ঘটনা লইয়া মাইর করে। না, না, গাইল্লাইমু না, দি সুযোগ পাইরাম না, তারে লাঠি দি কয়টা লাড়ি দিলাম, মানে আমার চউখর সামনে পড়ে না। আল্লাহ মাবুদ, মন্তাজ ভাই, আমি তো কইলাম বিচার করমু, এরপরও তুমি অত মাত মাতরায়, আর তুমি বেটিতে কিতা লাগাইছো? যাহা সত্য তা বলিছে বেটিয়ে, বুঝছো নি? তাইর বাপরে গরুর দালাল কইয়াছে, তাইর কিতা আরো ধরবো না নি? ইতা বাদ দেও, অখন তুমার ফুয়াইগু, কুত্তার ফুয়াইগু গেল কই, আমি তারে এক চুম দিয়া এর বাদে ই বার্তাই বারইয়া যাইমু। অইছে মন্তাজ ভাই, তুমি বারবার খালি কুত্তার ফুয়া কইয়া গাইল দিও না। আমি কইলাম তো রে বাড়িত আইলে বিচার করমু। বুঝলাম না, বুঝলাম না, গাঁও দেশো কিতা ডাকাইতাম আইছে, না বাড়িত ডাকাইতাম আইছে, বিষয় কিতা মন্তাজ? বললা, বললা। গুলামর ফুয়া, তুমার বাপরে কিতা কইয়া চলাইছো, গরুর দালাল কইয়া আমারে ও ভাই। উড়ি লিছে, গুলাম বাইচ্চা। ও ভাই। ও মন্তাজ ভাই, ইটা কিতা লাগাইলা? কিতা? এ পপি উবাই লাগরে দাল অইয়া। এ পপি খবরদার কইয়া দিল। এ রে গুলামর ফুয়া, খালি উকিল বাবু ইয়া ঠেকাইছো, আর নাইলে বুয়াইলাম না। এই, এই, কইয়া দিলাম, ও গুলামর ফুয়া, তুমার হউররে যুদি তুমি গাইল্লাও না মারো, আমার কুনতা দেখার বিষয় আছে নি, হুনার বিষয় আছে নি? তাইলে সিম ইগু যে তুমার আমারে কইতলায়, এর লাগি তো তুমার বাপর আতর আমি উড়া খাইলাম। এ রে, এ রে। ও আইজি। এই, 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 খবরদার, খবরদার। ও আইজি, বাবার লাঠিটা লই যাও। এই, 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 গুলাম বাইচ্চা, ওলা সাবধান থাক, এই পপি যাইস না। ইস রে মন্তাজ চাচা, আমি তো কই আরো কতরা দিবা, ও তো কম দিলাই নিবা। ও কিতা কইলা বেটি বৌমা? তুমার তো ফুয়া না, ফুয়া তো আমার, কইলজা দুরবা আমার, কিলা মাইরটা মারলা, তুমি কেন দেখলায় না নি? ও হুনো, আমার মাইজম মুরগি ভাবির মাত, মারতাম না তে কিতা করতাম? তার আপন হউর, আপন হউররে কিলা হে গরুর দালাল কইয়াছে তাই, ইটা কিতা ঠিক নি? এই, এইটা তো ঠিক অইছে নি রে গুলাম বাইচ্চা? এ রে, কিতা? তুমার লগে বাদে মাত। এ রে পপি, কিতা গো? ও মুরব্বিরে দেখিয়া মাই গো মাই, উকুল মাছর এখান কথা করে লড়রে না নি বাসা। ঘুমাইতে রে আমার কান্দাত মুরগির ফুড়ি। দেখবা তোলা ঘুমাইবে রে, বাউ করে টইয়া দেখবা। হতিন জোরে ভাত খাওয়াইমু তোরে, বুঝছস? অখনো সুমির বিয়া অইছে না। প্রেম করি আনি লিমু। হতিন কানো আনতে, আমি এখনো উকিল বাপ রইছি, জেলো হারাই দিমু মে, হালা। অইছে রে মন্তাজ ভাই, তুমি মুখখান বন্ধ করো, বেশি বাড়াবাড়ি করলে যায়। যাও কি তুমি বারো। ও, তুমি যাও, যাও, কই যাইতাম কি? কটাইয়ে যেগুন আমার পিঠিত দিছে না রে, আমি অগুন তার পিঠি থাকি না উসল করিয়া যাইমু কি নিয়া কইলাম। বললা, ও মা। এই, এই, বেটি, তোরাও দিবি একটা কইয়া দিলাম। সবর করিলা। কান্দো না কেনে গুলামর ফুড়ি, আমার মা নাই। আমার মা আছে, আমার বাপ নাই, আমি এতিম, আমার জন্য আর ভাই থাকতো না, আমি ঘুমাইছি, আমার মারতে পারলো না নি, মারতে পারলো না নি। ও ফুড়ি আমার মাইর খাওয়াইছি। গুলামর ফুড়ি, তুমি তোমার তুমি যাও ওরা ওখানে তে। তুমি আমার আব্বারে গরুর দালাল কইয়া চেতাইবা। ইয়ে রে, ও মাই, আমরা খানি বাঁচাও, ওগুলো নি মারি জানি আমরা গুম করি। ইয়া আল্লাহ, আর জেলো নারাই দিবা। তুই এখানটা না করি তার মাইরও খাস না। দুজন এক কথা পড়ি জানি, আমার আপন কেউ নাই। ও যেটা গান আছে নি, আপন মানুষ চেনা বড়ই দায় রে, আপন মানুষ বুঝো বড়ই দায়। তোমার কাছে আমি কেউ রাস্তাত পড়িয়া মরি যাবো দরকার লাগলে। তুমি বেটি কান্দা, তুমি আমার ফুয়াগুলো মাইর খাবাইলে। তো কিতা করতাম? প্রত্যেকদিন আমার আব্বারে খালি গরুর দালাল, গরুর দালাল কইয়া চেতাইবা। যা কররায় রে গো, তুই তো ঠিক কররায় না। মারলে কিতা কইতা? নিজরগুয়ে যদি মারে, তে যাইতায় কই? মাথা নষ্ট। এই দুনিয়াত বেশিরভাগউ নিজরগুয়ে মারে। এ, তুলো না, তুলো না, এই তুলো না। কিতা গো? অত জলদি দিকে আইলা, দরদামে কিতা পুষাইছে না গরু? এই, মুখ বন্ধ কর। কিতা কইতাম তাই ওখান হুন। এমনেউ মন মিজাজ বালা নায়। খানোখা পাতলামি মারিস না, না করলাম। আচ্ছা যাও, পাতলামি মারতাম নায়। কিতা অইছে? মন দেখি হাছাউ বেজার লাগে। আইজ আমি মন্তাজ আলীর গেছ থাকি জানতাম পারলাম, অতদিন আমারে গরুর দলাল কইয়া যেগে চলাইছে, এগু বুলে মনাই। মনাই? মনাই আমরার পপির জামাই। আমরার পপির জামাই তুমারে অতদিন চলাইছে। খবিছর ঘরো খবিছ, হি নিজর ঘরর চুর তে আমরা চিনি না। ওই গো তুলনা, এই গুলাম বাইচ্চায় আস্তা গাঁও রটাইছে, আমি বুলে গরুর দলাল। ছি, ছি, ছি। অতদিন তুমার দামান্দে তুমারে চলাইলো, আর আস্তা গাঁওর মানষরে তুমি গাইল দিলায়। কিতা করমু? এই গুলাম বাইচ্চায় রটাইছে আমি বুলে গরুর দলাল। আর খানোখা আমি আস্তা গাঁওর মানষরে গালাগালি করলাম। আচ্ছা, এক কাম করো, দেখি তুমার মোবাইলটা আমার কাছে দেও চাইন। আমি অখন তারে ফোন এটা লাগাইমু। আমি জিকা করতাম, হে কিতা লাগি ইতা করলো? কত বড় সাহস তার। না, আর ফোন দিয়া কিতা করতে? গাঁওটারে রটাইয়া ফালাইলো। যেবায় বারইয়া যাই মানষে জিকায়, 3 মনা গরু আছে নি, 2.5 মনা গরু আছে নি, 5 লাখ টেকা দিয়া তিনটা গরু লইলে কয় মন অইবো? আহা, মন খারাপ করিও না, একদিন তো গালাত আইবো, তো টের পাইবো আমি কিতা থৌরি। দুলাভাই, যা করার তুমার একমাত্র ফুরির জামাই মনাইও করে। অয় রে ভাই, আমি অউ মাত্র খবর পাই আইছি। দুলাভাই, অখন কিতা করতায় কও চাইন? আর কেউ অইলে মানিয়া নিলাম কি, কিন্তু আপন ফুরির জামাইয়ে চিটটা বার করলো কেনে বুঝলাম না। অইছে গো, তুমি আর মন বেজার করিও না, ঘরো আইও। মনাই আইতো না নি আমরা বাড়িত, হে যুদি আয়, আমি তারে নিজে জিকা করমু নে। ও দুলাভাই, আমি যাইরাম মনাইরে জিকানি, কুন কারণে হে চিটটা বার করলো? ওই, ওই, তুই অখানতা জিকাইছ চাইন ভাই তারে, হি? কেনে হে ইখানতা করলো? আমার তো জানে পর আমি যাইতাম কি তারে জিকানি। কুনু লাভ নাই রে ভাই, এগু মানষর খাতারও পড়ে না। আচ্ছা, তুমি ঘরো যাও, আমি আইয়ার। আহ, শেষ বয়সে আইয়া ও মরবার সময় আমার নাম লাগলো, আমি একটা গরুর দলাল, গরুর দলাল। আফা, তুই অখন আল্লার বাস্তে দুলাভাইরে চলানিটা বাদ দে। আবে, আমি তো আগে তার ঢং করতাম, আইজ তো দেখি হাছাউ তাইন মনো বড় কষ্ট পাইছইন। আচ্ছা, তুমি ঘরো যাও, গিয়া দুলাভাইরে বুঝাও। আমি একটু আইরাম। এরে গো, হুনরায় নি? কই গেলায়? লাল ফুটফুট কামিজ গায়ে গো, কোন রূপসী যায় মতইরে ধুকা দি। লাল ফুটফুট কামিজ গায়ে গো, কোন রূপসী যায়। লাল ফুটফুট কামিজ গায়ে গো। এ মনাই, এ মনাই, মনাই। লা হাওলা ওয়ালা কুওয়াতা ইল্লা বিল্লাহিল আলিয়্যিল আযীম। কে? হ্যাঁ? ওমাই। ওয়াল্লা। ওয়াল্লা, মনে হয় ভূতে সাতা। ইয়াল্লা, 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 মনাই যাইতা কুনবায়, মনাই যাইতা কুনবায় বা, মাবুদ, বাড়িত গেলে বউয়ে দেয় না শান্তি। গাছতলাত আইয়া উঠলাম এক ধরি অইন। ওয়াল্লা, ও মাই, আমি কিতা ভুল করলাম, ও ভূত, এরে, এরে, আমি জীবনে আর কুনু কিছু করতাম না, আমি ইখানো বইতাম না, আমি যাই আর কি। এই বেদিশা, ইনো বেল গাছর তলে কিতা করস রে? হ্যাঁ, আমারে সাতাস কিতার লাগি, হাসু টাসু দিয়া? ও সোনার মাই, ও সোনার মাই। না, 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 মাই না তো, মাই না, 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 এই বেটা, বেটা মাতিছে। ও শয়তান বাবা, এরে, আমারে যাইবার দে রে বা। আমি আর জীবন জিন্দেগি ইখানো বইতাম, বইতাম না। আমি উঠি আর কি। হ্যাঁ? ওয়াল্লা, আমার কম্বল ছুটে না কেনে? ও কম্বল, ই কুন মায়া তাকটিলা, এ? ওয়াল্লা, ই কুন বিপদো পড়লাম, কেউ নাই নি রে, আমারে বাঁচাও। তে ছুটে না কেনে আমার কম্বল? ও মাই, আমি যাই আর কি। এই, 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 মনাই, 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 আমি বে, আমি বে, আমি বে, আমি মতই বে, টেকনিকে তোরে দেখাইলাম। এই গর্দিশ, হ্যাঁ? তুই কেন কিতা করলে? হি? অখন আর তুই আমারে মারিয়া ডাইরেক্ট। মতই টেকনিকে ফুক দিলাম, শেষ। আচ্ছা, অখন যাইতে কই? বইনের বিয়া লাগছে রে ভাই। যাইরাম একটা গরু কিনাত আর দুইটা ছাগল। আজকে সোমবারি বাজার নানি রে মনাই? ইয়া মালিক, বলদর মাতুন, এই হুন বে হুন। গাঁওর মাঝে অত বড় গরুর দালাল থাকতে তুই কেনে বাজারো যাইতে গিয়া ঠেলা ধাক্কা করতে? গরু চিনস নি? গরুর বাজারো গিয়ালে গরুয়ে কুন সময় গুতা মারি বড় লেক করিলিবো, বুঝছস? আমি একবার আমার বাজানর লগে গেছলাম গরুর বাজারো, কুরবানি ঈদর সময়। গরুয়ে পারে নি, আমার লঙ্গি উঙ্গি খুলিয়া রাখিল তো, ফাড়া মারি সারা লঙ্গি উঙ্গি খুলিয়া আমারে ডাইরেক্ট লেমটা করিলছে। আমি তো হুরু আছলাম, তাও তারপরে শরম কম পাইছি। আচ্ছা, এই, তুই হিবাদি না দৌড়ি যা, আমরা গাঁওর ভিতরে একজন গরুর দালাল আছইন, তোরে মিলাইয়া দেই, অইবো না নি? কিতা কইলে, আমরা কার গরুর দালাল? কার কথা কইরে বে? চিনরাম না তো। ইয়া আল্লাহ রে মতু, এই তুই গাঁওত থাকস না নি? গাঁওর কুনু খয় খবর রাখস না নি? আর কার কথা কইতাম, আমার হউর কটাই মিয়ার কথা কইরাম। দূর যা, কটাই মিয়ারে গরুর দালাল কইলে মারে বেটায়। হায় রে বা হায়, হুন, অখন তুই যদি মানষর সামনে তুই গিয়া কস গরুর দালাল, আমারে গরু দেও, তাইলে তো বেটায় মারবো। ইখানো একটা শর্ত আছে, বিষয় অইছে কি জানোস নি? তুই কলে বলে গিয়া, কলে বলে কৌশলে গিয়া উঠিয়া কইতে অইবো, "চাচার গো, আমার একটা গরু দেও", বুঝছস নি? আমার অত কেজি মাংস লাগবো, বা আমার একটা ডেকা লাগবো, বা আমার একটা ডেকি লাগবো, তো বাদে বেটায় দিবো। আর অখন তুমি দশর সামনে গিয়া উঠিয়া কইলা, "ও চাচা, ও কটাই মিয়া, আমার এগু গরু দেও", তাইলে তো মারবো, তুমি ফাইজলামি করিয়া টিটকারি মারিয়া মারতো। ও, বুঝছি, বুঝছি। ই কৌশল আমার জানা নাই। এখন এক কাজ করমু। মতই টেকনিকে, নে, নে। কৌশল অবলম্বন করি। হয়, হয়। কাম লইলিমু কটাই মিয়ারে। ওই তো, নে, তো নে। কলে কলে গিয়া বেটারে নিরাই গিয়া উঠিয়া কইছে, "চাচা, আমার একটা গরু দেও।" ওই যে, বেটা, বুঝছি, বুঝছি, ধরা দেয় না। বুঝছি, বুঝছি। তা বহুত নাম করা বেটা গরুর দালাল, বুঝছো? আল্লাহ মালিক, বুঝছি, নাম করা থাকউক্কা, তাইন অসুবিধা নাই। মতই টেকনিকে কাম লাগাই দিমু। অইবো না নি? তবে ইখানো আর একটা কিন্তু আছে মতই। বিষয় অইছে গিয়া, যখন আমার হউররে গিয়া তুমি গরুর বিষয়ে কইবায়, তখন তুমি 2.5 হাত দূরই থাকিও, আর নাইলে একটা দেখবায় গুতা মারিছে। তো তুমি উঠিয়া কইতে পারো, "বেটার তো হিং নাই, গুতা মারলো কিলান?" বেটার আতো যে একটা লাঠি আছে, ওগু ব্যবহার করে বেটায় প্রায় সময়, বুঝছো? ই যে লাম্বা ইতিহাস কইলে, ই রিস্ক লইয়া আমার লাভ নাই। নগদ টেকা দি গরু আনতাম, ছাগল আনতাম, বাজার তনে আনি না। হুনো মাখালর বুদ্ধি, এ বেটা হুন, তুই বাজারো যাইতে বালা কথা। বাজারো গিয়া গরু এগু লওয়াত লাগবে, বুঝছো? যে 60,000 টেকার গরু লইবে, দেখবে তো তোর দালাল পাঁচগু, বুঝছোস? অতার লাগি আমি বুদ্ধি দিলাম বেটার কাছে যাইতে। বেটার কাছে গেলে গাঁওর চাচা আছে, বেটার দামও কমাইয়া রাখবো, বালা একটা গরু দিবো, বুঝছোস? তুমরা তো বেটা মনাইয়ে তুমরারে বালা বুদ্ধি দেয়, কিন্তু তুমরার কানেদি হামায় না গিয়া বালা বুদ্ধি, বুঝছো? ওই রে ভাই মনাই রে, ওই রে, ওই রে, ওই রে, ওই রে। বড় বালা এক কথা কইছস। 5,000 টেকা বাকি ফালাই যাইতাম পারমু। দরকার পড়লে 20,000 টেকা তো বাকি ফালাইতাম পারমু বে। টানাটানির মাঝে আছি ভাই। বালা করছস, বালা করছস। বুদ্ধি আছে মনাই। বুদ্ধি হামাইছে নি? ওই বন্ধু, দোস্ত। এখন এক কাম করো, টেকা 500 ভাইরে দেও, ভাই অত সুন্দর বুদ্ধি দিছি, তুমার লাভ করিয়া দিলাম। গুড বুদ্ধি, গুড বুদ্ধি। তুমার বুদ্ধির কুনু তুলনা নাই বন্ধু। সকাল তো, সকাল তো, ভাই দিতাম, ওই বন্ধু। সকাল তো। ও বন্ধু, ক্যাশ আউট করি দিমু আমি তুমারে, বুঝছো নি? আর চিন্তা করি না, দিমু নে। লগে টেকা রাখি না বন্ধু। লগে টেকা। যাগি, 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 বেটার কাছে যাগি, যাগি, যাগি। বুদ্ধি দেওয়ার লাগি ধন্যবাদ, thank you. 500 বিকালে দিও পারলে। ওকে, ওকে। বন্ধু লাগে মরি যিবা। খরাফর খরাফ, এগুরে বুদ্ধি দিতে বালা তো। তরি বানাইয়াছে মন আমার দেহ গরি, একখান চাবি মাইরা দিছে চাইরা জনম ভইরা, জনম ভইরা ঘুরতে আছি মন আমার দেহ গরি, মন আমার দেহ গরি, সন্ধান করি কুন মেস্তরি বানাইয়াছে মন আমার দেহ গরি। কিতা বেটা? কাকু, হ্যাঁ? যে সুন্দর গান গাইলে বা, মন আমার দেহ করে কুন মেস্তরি বানাইয়াছে, হ্যাঁ? আমার সুন্দর গানরে নু অপবিত্র করিলছ, না, কিষ্টর গুয়াইন যে বইছলায়, বিসমিল্লাহ কইয়া বালা, আল্লাহুম্মা ইন্নী আউযু বিকা মিনাল খুবসি ওয়াল খাবাইস কইয়া বইছো, অখন কিতা দইছলায় নি? বাজান আছে, এ আমার অন্য তরিকা, ইটা অন্য তরিকা। নিয়তে বরকত, বুঝছস? নিয়ত করি চললে যে কুনু জিনিসো বরকত মিলে, ইটা আল্লার রসুলেও কইছইন। ঘটনা অইছে, তুই যে অনো বইলে, বইয়া যে পানি খরচ খান করলে না, এবলা যেবায় যাইবে, বুঝছস নি, ফিরিস্তা অকলে তোরে লানত দিবা, তোর লগে ইতা মাততে অইতো না, তুই অখন ফরশ অইগেছস, অখন যাইতে কই, অখান তো আমারে ক চাই। কাকু, যাইতাম আছলাম বাজারো। না, রাস্তা টাস্তা মত পাল্টাইলিছি, যাইমুগি অন্য রাস্তায়। বুঝলাম না রে, উঙ্গা বুলা কাটলোর ফুয়া, বড় রহস্য দেখাই দেখাইয়া মাতস দেখি। অউ কইলে যাইতাম আছলাম বাজারো, অখন যাইমুগি অন্য রাস্তায়। এর মানে ইনোর মিনিং কিতা, কারণ কিতা, উদ্দেশ্য কিতা, একটু ভাঙ্গি আমারে তর্জমা করি ক চাইন, আমি বুঝি, এর বাদে তোরে জুয়াব দিমু। আরে বাবা রে, ইনো গরু ছাগলের কিছু কিনা বেচার পারপাস আছে, বুঝছো নি? কইয়া দিছে আবার, আমারে মাততাম না, বুঝছো নি? কে কইয়া দিছে? খান বংশ না তালুকদার বংশ না চৌধুরী বংশ, অগুতার নামটা আমারে ক চাইন, খালি উল্টা পাল্টা মাতরে কেনে? ওই যে বাজারো চুর ধরা খাইয়া যখন উড়া খায়, তখন মুখেদি যেতা আয় অতা বারয়, তুই দেখি অউ খাইতো লাগাইছস, পেশাব করিয়াও বেটা মাতা গেছে গি। কাকু, রুশে মাত, কিতা মাততে? কাকু, দুইটা কথা কইছো রং। কিতা? দুইটা কথা রং। একটা কইছো পেশাবের, আবার টান মারি সাবে কয়নি। আর ওটা কিতা কইলা, চুররে ধরা। আমি কিতা চুর নি? কেনে? চুর নি কাকু? তোর উল্টা পাল্টা মাতরে নেটওয়ার্কে কাম করে না, ও মন্তাজ আলী কইরা দুষ করছি নি, I am sorry বাতিজা। আরে বাবা, দুনিয়ার সবাই বেশ সময় অইলে উল্টা পাল্টা মাতে, বুঝছো নি? ওরে বাবা রে, হুনো। আমি তুমার লগে কুন্তা মাততাম না, তুমি তুমার পথে যাও। কেনে, আমি তো আমার পথে যাইরাম গি। যাও। দূর গেলাম, বাচ্চার লাগি মানষে ইটা কয়, ইটা আদব কায়দা বেকাইছিল, তকলরে পথে ঘাটে মাতাই না, ইটা আদব কায়দা চিনো না, যাইরাম গি কই, যাইতাম মুতি লাগি আরো। যাও। ওরে, তোমারে কইতাম নি, আর আমার বারোটা বাজতো। বাজান, এই বুড়বক আমি নায়, মতইয়ে টেকনিকে চলেন, বুঝছো? মতই ইখান কইতাম নায়, বারে বারে কইছে কেউর লগে মাততাম না। আমি বুড়বকে করতাম কেনে, ধরা খাইতাম কেনে, যাই যে মতই টেকনিকে। না, ইগুর ঘরো গেলে আর আমার পাপ অইবো। আমার ভাগ্নিরে ডাকি। পপি? ও পপি? পপি কই বেটি? জি। বারইয়া আয় রে গো। আইজ দেখি আমার ছোট মুটো বিয়াই আমার বাড়িত, কিতা মনো করিয়া? কিতা মামা, আস্তা ধরি। কিতা করে, ভালা আছইন নি? আব্বা আম্মা যারা ভালা নি? আছি রে পুত, ভালা আছি। তোর মা বাপর কথা জিকাইস না গো মাই। তোর বেটার কারণে আইজ দুলাভাইর অবস্থা কাহিল। ইতা কিতা কও মামা? আব্বার কিতা অইছে? ও ছোট বিয়াই, বড় বিয়াইর কিতা অইছে? একটা ফোনও দেখি দিয়া কইলা না। হুনউক্কা বিয়াইন, আপনার ফুয়া মনাইয়ে প্রত্যেক দিন ফোন দিয়া দুলাভাইর মোবাইলো খালি গরুর দালাল, গরুর দালাল কয়। এমনেউ আমার দুলাভাই প্রেশারর রুগী, কুনদিন যুদি কুন্তা অয়, তে দায়িত্বটা কে নিবো কউক্কা চাইন? অখানও ঠিক, আমি কিতা করতাম রে ভাই, আমার কুনু কথাই তো ফুয়ায় হুনে না। ও মামা, আমিও তো বউত বুঝাইছি তাইনরে, তারপরেও তো তাইন বুঝইন না, খাইছলতটা বদলাইন না। অয় গো মাই, অখন আমিও নিয়ত করছি, তোরে আর ই বাড়িত রাখতাম না, তুই অখনউ আমার লগে তোর বাড়িত যাইবে। ছোট বিয়াই, ওইটা কি জাত মাত মাতরায় তুমি? কেনে মাততা না, আমার আর আঙ্গা যার না, আপনার ফুয়ার ইতা যন্ত্রণা। আমি আমার মামার লগে যাইমুগি আমার বাপর বাড়ি। ও বেটি, ইতা কিতা মাতরায় তুমি? যাইবার অইলে আমার ফুয়া ইয়ালে যাও। ও মামা, কিতা করতায় বা? কিতা কইছি হুনছস না নি? আর 1 মিনিটও ই অমানুষর বাড়িত তোরে রাখতাম না। ও সোনা মাই গো, ছোট বিয়াই দেখি বড় টান টান মাতো। তুমি কিতা জুরে লইয়া যাইবায় কিনা কিতা আমার বৌমারে? হুনো বিয়াই, আমার ভাগ্নিরে আমি লইয়া যাইতাম, তুমারে কইয়া যাওয়া লাগবো নি? যা কওয়ার কইলাইছি। আর কান খুলিয়া হুনে রাখো, তুমার ফুয়া যুদি অনো থাকতো, তে তারে ফিটিয়া আমার ভাগ্নিরে আমি লইয়া গেলাম অনে। পপি আয়, আয়। বৌমা, ও বৌমা রে, যাইও না রে গো। দেখলায় নি ব্যবহারটা। কিতা জানে কই কইতাম। আমার গুলাম বাইচ্চা অখন কই গেলা? গুলাম বাইচ্চা বাড়িত থাকবা, তারে ধরমু আমি বালা করি দেখবায় নে। কটাই চাচা, ও কটাই চাচা। এ কিরে? আমি মতই বা। মতই? ও, তুই কিতার লাগি? ও চাচা, আমারে দেখি কুন্তা কইলা না গো। কুন ব্যাপারে? কিতার লাগি? ও বাবা রে, কত খাতির তুমার লগে আমারে। আর অউ জিনিসটা তুমি আমার গেছে কিলা লুকাইলা, কটাই চাচা? খাতির? ও তুলনা, ইগি কিতা কয়? ওই, ও মতই, কিয়র খবর কইতে তো বেটা? না গো, আমার গেছে কটাই চাচা যেন জিনিসটা লুকাইবা, আমি ভাবতাম পারছি না গো মাই, ভাবতাম পারছি না। আচ্ছা, খবরটা ক চাই, কুন ধরনর খবর? সুখবর না দুঃখর খবর? সুখবর বা, কটাই চাচা, সুখবর। ও তুলনা, ইগি কিতা কয়? পুরুতা তো এবো পাইছি না, না আশা আছে বে। তুই ইতা কিতা মাতো? ও মতই, কিতা ঘটনা খুলিয়া ক। আর নাইলে যাগিরে সোনা, কিচ্ছু কওয়ার না থাকলে খামোখা জ্বালাইরে। হুনো গো মাই, হুনো। বইয়া খাইলে রাজার বাড়ালেও কাম অয় না গো। বেটা যেন এখন ব্যবসাত লাগছইন না, বড় খুশি লাগে, বড় খুশি লাগে। ও আচ্ছা, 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 আচ্ছা। অখন মনে হয় কিছুটা বুঝতাম পারি। বাকিখান ক। আমি জানি রে বাবা, তুমি সবরে ধরা দেও না, আমারে কিন্তু না করতা পারতা না, কটাই চাচা। না, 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 তুমারে কে কইছে না করমু? তুমি কইতায় পারো, নিঃসন্দেহে কও চাই দেখি চাচায় হুনি। মতই রে, এবো সময় আছে রে পুত, মনর কথা মনো রাখিয়া সালামি দিয়া যাগিন থাকি। তুমি মাতো কেনে বেটি মাঝখানে দি? ও কটাই চাচা, বইনর বিয়া লাগাইছি বা, একটা গরু আর দুইটা ছাগল লাগে বাজান। ও আচ্ছা, ও হাড্ডি, আমি তো বেটা গরুর দলাল, ছাগলর দলালি এখনো স্টার্ট দিছি না। তুমি এক কাম করো কটাই চাচা, গরু খালি দিলাও, ছাগল না অন্য বাজার তনে আনমু নে বাজান। আচ্ছা, আচ্ছা, অখন ক চাই, কতটা দিতাম? একটা রে বা, বুঝলায় তো কটাই চাচা, আমি গরিব মানুষ রে বা, কমাইয়া রাখো দামটা। দূর, দূর, দূর। এই, আমি যেগুন দিমু না নি, ধনী গরিব সবে জানতো পারে। এরে হুনো না, এ কিবা না জানিয়াউ আইছে আমরার বাড়ি, তুমি বাদ দিলাও না কেন? না বেটি, জানিয়া না আইছি গো, আন্তাজে আইমু নি। মতই টেকনিকে চলইন গো মাই, টেকনিকে। দেখছো নি? হে টেকনিকে চলে, বুঝিয়া আইছে। এই হারামজাদা, এই, এই হারামজাদা, এই, এই হারামজাদা। বাচ্চা না তুই কিতা করছিস? কাস্টমার লক্ষ্মী বাবা। লক্ষ্মী, আর লক্ষ্মী মানে? লক্ষ্মী মানে? হালার হালা ও লক্ষ্মী। এই, তোরে কে কে পাঠাইছে অখান ক আগে? আমারে তুমার দামান মনাইয়ে পাঠাইছে বা কটাই চাচা। কিতা কইলে? মনাইয়ে পাঠাইছে? এই, এই হারামজাদার ফুয়া তোরে পাঠাইল আর তুই আইলে নায়? এরে হুনো, হুনো, উবাও, উবাও। আমি তুমারে আগে কইছি না, হে না জানিয়াউ আইছে, ছাড়ি দেও রে গো তারে। আমি বুঝছি না রে বা কটাই চাচা, আমারে আর মাইরো না, ছাড়ি দেও রে বাজান। তোরে ছাড়ি দিমু এক শর্তে, ক রাজি নি? শর্ত? ওরে বাবা, কিতা শর্ত? হুন, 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 তোরে যে গুলাম বাইচ্চায় পাঠাইছে, আমি তোরে যেগুন আমানত রাখছি, ওগুনতা গিয়া তার ফিটিত পারবে নি ছাড়তে? পারবে নি বে? ও আচ্ছা, ইখান তুমি আমারে কইয়া দেওয়া লাগতো নায়, তারে আমি হুনবানে খবর, হুনবানে কিতা করি তারে। আচ্ছা যা, বুলে বাড়ি কাম করিস যা। যা বেটা, যা বেটা, যা। কথা নি বলা। খামোখা কথা মারলা, আমি কইছিলাম বুলে হে না জানিয়া আইছে গো সোনা। আচ্ছা বুঝলাম, ইগে না জানিয়া আইছে, কিন্তু যেগে জানি শুনি পাঠাইছে, এগুরে কিতা করতাম, অখান আমারে কইয়া দেও। কইলাম নু গো, সবুর করিয়া বই থাকতায়। আহা, ইলা সবর করা যায় না। তারে একটু পিটিয়া একবারে সবর করি লিমু। কিতা নিয়ত করছো? ফুরির জামাইরে মারতায় না কিতা? ফুরির জামাই কিতা? যেগু সামনে পড়বো, ওগুরে পিটমু। কিতা মারতো? হুনতে। কোথায় রে বাল্লা? অখন গিয়া হউর দামান না কিতা মাইর করন? আফজল কই? আফজল! ও আফজল! খবরদার, ই অমানুষর ঘরো যাইবার নাম ভুলেও মুখো লইবা না। কোথায় রে বাল্লা? এগুলো কিলা ঠিক করা যায়? যেদিন ঠিক অইতো পারবো, এদিন। ও আফজল, কই থাকি এক বাগনি দেখি লগে? মন্তাজ ভাই, ও বাগনিগু তারে গিয়া তাইর বাড়ি থাকি লইয়া আইলাম। ইখান তো দেখরাম, অইলে ঘটনা কিতা? ইগুর গেছে বিয়া দিলা রে বা চাচা, ইগুর গেছে মাইনষর কুনু জাতও নাই। আপন হউররে যে গরুর দালাল ডাকে, এগু মানুষ নি, আস্তা একটা অমানুষ। ইখান তো বুঝছি রে আফজল, অইলে তোর বাগনিরে যে লইয়া আইলে দামানরে কইয়া আনছত নি? মন্তাজ ভাইসাব, কি করি কইতাম বা? তারে যুদি আতর কান্দাত পাইতাম, তে বাইরাইয়া লাশ বানাইয়া থুই আইলাম অনে। না, না, এর বাদেও তো তারে জিকাইয়া আনতায় আছলায়। হিগুও তো কম ইবলিশ নায় রে ভাই। কত সহ্য করতাম রে বা চাচা। এখন যা বুঝার আব্বার লগে বুঝবায়। আর কিতা বুঝতাম? তুমরা কই থাকি আইছো? দুলাভাই, তাইরে গিয়া তাইর বাড়ি থাকি লইয়া আইছি। কামর লগরে কাম করছত রে ভাই। আমিও অউ নিয়তে বার অইছলাম, তবে তবে কিতা কটাই ভাই? তবে আমি যুদি তার বাড়ি পর্যন্ত যাইতাম গি, আমি লগে তারে মার্ডারটা করিয়া আইলাম নে। তে যাও, আল্লায় যা করইন ভালার লাগিউ করইন। ভালা আর অইলো কইতে, আমি গরুর দালাল, আল্লার বেটায় আমারে গরুর দালাল কয়। অখন আয় বাড়িত তো দেখবে নে, গরুর দালাল কারে কয়, কত প্রকারও কয় কি। খালি আউক গুলাম বাইচ্চা, তারে গরুর গোয়ালাত বান্ধিয়া থইমু। অইছে আব্বা, অখন চলো বাড়িত যাই। ওই, অত মাতার দরকার নাই। চলো বাড়িত চলো। আটো মন্তাজ আলী, তুমিও আমার লগে। নে, আমি কনো যাইতাম? আমি রে বা ভাই ভুলেও তুমারে গরুর দালাল ডাকছি না। আহা, মন্তাজ ভাই, দুলাভাইয়ে তুমারে মারার কথা কইলা নি? হেদিন যে আওয়াজ দিছলা রে ভাই, রাইত করট ফিরাইলেও দুখ মিলে। অইছে রে বাবা, ইখানর লাগি না। আমি কইছলাম, তুই যুদি আমার লগে বাড়িত যাইতে গি, দামান গেলে তারে যে উড়া দিলাম অনে নানি, অখান তার সামনে থাকিয়া নিজর চউখে তুই দেখলে অনে। আমার দেখলেও রে বাবা, ইতা ডর করে, তুমি তুমার উরু, আমি যাইরাম। ও মন্তাজ, যাইতো না। দুলাভাই, হ্যাঁ? ডরাই গেছে। ওই, ওই, আটো। ওই, আটো। তুমি যে আমার। কিতা গো মাইজি, ই গরমর মাঝে বাইরে বরিলা কেনে? তুমার সুখর লাগি, তুমার আরামর লাগি fan, private current আনলাম, 72,000 টেকা খরচ করিয়া, কারেন্টর পিলার আনিয়া বওয়াইলাম, আনিয়া ঘরো আনলাম কারেন্ট, ফ্যানর বাতাস খাইতায়, ইনো বরিলা কেনে? কিতা অইছে কও চাই? ও গুলাম বাইচ্চা, মুখ বন্ধ করি উবাও। তুমার বউ লইয়া গেছে গি ছোট বিয়াইয়ে। ছোট বিয়াইয়ে আমার বউ নিছে গি? তার মানে আফজলে? আফজলে কেনে আমার বউ লইয়া যাইতো? ও গুলাম বাইচ্চা, তুমি যেন তুমার হউররে গরুর দালাল করি চলাও, অউ হে তার বাগনি লইয়া গেছে গি। ইয়ার লাগে মাইজি আমার অখন জানো নানি, একটা ডান্স দিতাম, পাগলু dance, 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 বুঝছো নি? আদায় অইলাম আমরা মা ফুয়া, বুঝছো? এই মুহূর্তে তুমি তুমার মোবাইল দিয়া নাইলে আমার মোবাইল দি সুমির মারে একটা কল লাগাও, বুঝছো নি? সুমিরে বিয়া করিলিমু কাইলকু। ও গুলাম বাইচ্চা, তুই মানুষ অইতে কুনদিন? অউ যেন তোর বউ লইয়া গেল গি, যুদিন গিয়া কুনু মামলা দে। হ্যাঁ? মামলায় তো না দে মামলা, তো কিতা অইছে? ও মাইজি, পুলিশর গেছে গিয়া মামলা দিব নি আমার উপরে? ওই রে গুলাম বাইচ্চা, থানাত গিয়া পুলিশর গেছে গিয়া তুমার নামে মামলা দিব। মাই গো মাই, বেলবেলা মুখ আর ডেলডেলা মাত, অখন আমার লগে লাম্বা লাম্বা মাতরায়, চড়াইয়া উষ্টা মাতরায় গো। তুমি সারাদিন করো কিতা করো, তুমার কেনে রাত্রি করো? হে লইয়া গেল গি, হে লইয়া গেল গি আমার বউ, হ্যাঁ? এই বেটা, এই মুখখান বন্ধ কর। আমার লগে না চিল্লাইয়া, আগে তোর বউ লইয়া আয় গিয়া। ওই, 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 মাইজি, মাইজি, আমি ফাঁসি দিমু, আমি এই মুহূর্তে যাইতাম, এই মুহূর্তে। যেলা পারো, চলা। বললা, বললা, বললা। ও মাইজি, কি আমার কাছে আইলো? ই কিতা বেটা? তুই একটা দিন আমার ফুয়ারে ইলা ধরলে কেনে? মারতাম না, দেখি সালাম করতাম নি তারে আমি। হ্যাঁ? আমি গরু কিনাত যাইতাম আর ছাগল কিনাত যাইতাম বাজারো। হে কইয়া দিছে, কটাই মিয়া বুলে গরুর দালাল। অনে গিয়া কইলে গরু কিনতাম পারমু বেটার গেছ তনে। আর বেটায় আমারে এমন মাইর মারছে গো মা। এই, অখন আমারে মারি ফেলাইছে। হুন, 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 হুন। অখন তার আমি কইরাম, হুন। এই বুড়বক, তুই মানষর সামনে গিয়া কইছস নি আমার হউররে, গরু দৌ, গরু দালাল? মানষর সামনে কইছি না তো আমি। তে কার সামনে কইছস? কেউ আছিল না। বেটার বউ আছিল না নি? না, কেউ আছিল না। এ মত, ওই কুন জাগাত ভুল কররে? আমার হউররে যুদি তুই একলা কইতে, তাইলে মাইর খাইলে অনে, নিশ্চিত কুনু একজন মানুষ আছিল। ও, মনে অইছে, মাইরের ধান্দায় আমি ভুলি গেছি, বেটার বউ আছিল। হ্যাঁ, অউ তো অখানো বেশ খাইছে, কিতা গো মাইজি? অখান লস খাইছে নি? বেটারে গিয়া কলে কলে কইতায়, "ও চাচা, তুমি যে গরুর দালাল, তুমি তো নাম করা গরুর দালাল, আমারে একটা গরু দেও", বুঝছো? তুমি তো বেটার বউর কাছে কইয়া বেড়া লাগাইছো, নায় গো মাইজি? আমি আমার নগদ পয়সা দি কিনতাম, কেনে কলে কলে কইতাম? ওই, ওই, ওই তো কথাউ আমি কইয়ার। ও মতই, দোকান থাকি আমার থুড়া বিষ এনে দিতে পারবে নি? কেনে বেটি, দোকানো গিয়া বিষ আনতাম, বিষ খাইয়া মরতাম, মাইরও খাইলাম, বিষও খাইতাম, তোমার বিবেকে কিতা ওটা ধরে নি গো মাই? কও চাই, ফুয়ার টান টাইনো না বেটি, আমার টান টান অয় এখন। না বেটা, তুইও খাইতে না, আমিও খাইতাম না। ও গুলাম বাইচ্চারে বিষ খাবাইয়া মারি লাইতাম। মরতো নায়। মাইজি, তুমি কিতা গো সীমারর বংশধর না কিতা গো? তুমি কুন বিবেকে তোমার ইনসাফ কান্তা কুন নসিবুল্লার সাঙ্গত অইয়া উঠিয়া কইলা এক ফুয়ারে বিষ খাওয়াইয়া মারিলতাই? বুঝছি গো মাই, আমার বাপ টেনাই নাই করিয়া, ও টেনাই, দেখরায় নি বাবা, তোমার বউয়ে কিতা করে? এই গুলাম বাইচ্চা, কতদিন নু তবা করলে, আর জীবনে ইতা করতা নায়। তে কিখানে বিচার লইয়া আইতো আমার গেছে? এমন এক ফুয়া জন্ম দিছলায় গো মাই, বুঝছো নি? খালি তোমার মুখেদি চাইয়া মারছি না। কটাই মিয়া এমন উড়া দিছে আমারে গো মাই। পানি তিরাসে কইলজা যাও, গাইজার এক গ্লাস পানি পারলে খাবাও ফুয়ারে। আনো। আচ্ছা রে, তুই খাড়া, আমি আনিয়া দিই। যাও, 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 যাও। আমার 500 কইছে, 500 500 দিলাম তো, ওনা তুনটা। কিতা বে? ও তো এই টেকনিক্যাল কিছু দিয়া। ও ভাই, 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 ও ভাই, ওয়াল্লা, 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 ওয়াল্লা। ও মাই, ও মাই গো। দেখি গো মাই। ও মাই। ও ভাই, ও ভাই, ও ভাই। ওয়াল্লা, ওয়াল্লা। খাইছত নি উড়া? বাফান্তে রাতুল উড়া খাইছত নি? গুলাম বাইচ্চা কত করি কইছি। এবার যাইতে নি চুপ মারি যা, বউ লইয়া আইবি যা। আর হইলে আরো উড়া খাইবে। তুমি ওরা গো যাইতা, ওখানে যাওয়ার টাইম হইছে নি, পানি আনা। লেবুর করে গেছি। দেখো তো, গেছে কি? ওই গেছে, গেছে, গেছে। চুপ মারি যা, জেলা আর বউ লইয়া আইবি যা। উবারও গেছিল, আর পিছ দুয়ার বাটাইছে, মুরগির ফুয়া। গুলামর বাইচ্চা, খাইছলা তোর কারণে মাইর খাইলে রে। মাগনা উড়া খাইলে তুই। কি একটা অবস্থা, কি একটা অবস্থা। কি অবস্থার মাঝে চলতাই ছিল আর ফিরতাই ছিল। হ্যাঁ? এ, তুলো না, তুলো না। এই ভাই। কিতা গো? ও মাই পপি? কিতা গো, কিতা করে? ভালা আছো? তাইরে দেখি লইয়া আইলা তুমি? আমি লইয়া যাওয়া লাগছে না। তোমার ভাইয়ে লইয়া আইছে, বুঝছো নি? বাফর ফুয়া একবারে বেটার মতো বেটা এক কাম করে। ও কিতা করলা? তুমি তাইরে আনিলায় নি? আহা, বেটা আইবা লাগি, বেটা আইতা নায় নি, অখন আমার দামান, সোনা হুতু, গরুর দলাল কারে কয়, কত প্রকার কি কি একবারে সেন্টার সহ বুঝাইয়া দিমু হালার বেটারে। দুলাভাই, তুমি তো মুরব্বি মানুষ, তুমি কুনু মাত মাতবায় না। হে আওয়া বাদেউ নানি, তারে বান্দিলাইমু। আফজল, ইতা কি জাত মাত মাতস তুই দামান্দর ব্যাপারে? ও আম্মা, তুমি কিচ্ছু জানো না। তাইন যে ব্যবহার করইন, প্রত্যেক দিন ফোন করি আব্বারে গরুর দলাল, গরুর দলাল খালি জপইন। হ্যাঁ, তোর মাই ইখান বুঝে না তো। তোর মাই আমারে কতদিন চলাইছে, তাইরে যে কুনদিন আমি বান্ধিয়া থইমু, ইখান তো জানেন না। আফা, তুই ই ব্যাপারে কুন্তা মাতবে না। যা করার আমি আর দুলাভাইয়ে করবো। ওই, হ্যাঁ? কুনু মাতো যাইবে। ওই, হে আওয়া বাদেউ নানি, তার লগে যা বালা ব্যবহার করমু, তা তুই কল্পনাও করতে পারতে নায়। আব্বা! হরি যা, হারামজাদার বাবা, হরি যা, লাত মারি মারি ফেলে যা। এই হারামজাদার ফুয়া, আমি তো তোর গেছে আমার হালি বিয়া দিছিলাম না, আমার ফুলি বিয়া দিছিলাম। কোন মুনাসিবে আমার নামর ঘরে তুই গরুর দলাল লাগাইলে? হ্যাঁ? আমি নায় বা, গাঁওর মাইনষে কইন। মামা, আমি ভুল করিছি, আমাকে মাফ করে দাও। এই হারামজাদা, তোর কুনু মাফ নাই। তুই কিতা লাগি আইছস? তোর লগে আর আমার ফুলি দিতাম না। ও কইলাম যে ভাই, তুই বাবা নিয়ে যা। এ পপি, তুই দেখি কুন্তা মাতস না। ও মাইজি, তোমার মুখো মেরা ফিটানি গো। কিতা মাততাম রে বাবা, যে ব্যবহার তুমি তোমার হউরর লগে করছো, মাতার মতো মুখ আর রাখছো না। অইছে, আর বেশি মাতিও না, যেবায় আইছো অবায়দি যাও, নাইলে বুঝরায় তো, আব্বার যদি রাগ উঠে। হ্যাঁ? রাগ উঠলে কিতা করবা? হ্যাঁ? তাইন কিতা আমার বুঝা লইবা নি? ওয়া ভাই রে। উঠ, উঠ, এরে হুন, গুলাম বাচ্চা। কিতা লাগি তুই আমার নামর ঘরে গরুর দলাল লাগাইছস? অখান যত সময় কইছস, তার কুনু মাফ নাই, মাফ নাই, হারামজাদার ফুয়া। হুনো রে বাবা, আইজ তুমারে গরুর দালাল কওয়ায় তুমার ইজ্জতও ধরিছি, কিন্তু তুমি মনো করি দেখো, আমার বাপ টেনাই মিয়ারে তুমি খানোখা মুরগি চুরা বানাইছো। ও মনে, ইতা কিতা মাতো রে বাবা তুমি? আমার বাপর অনেক স্বপ্ন আছে, আমারে লন্ডনি ফুড়ি বিয়া করাইয়া লন্ডন পাঠাইতা। অথচ আপনে চির ফালানির কারণে আমার সব স্বপ্ন তছনছ অইগেছে। আমরা তো রে বাবা দুইগু বন্ধু আছলাম, আর ঢং করি করি তারে মুরগি চুরা ডাকতাম। এর লাগি যে হে হার্ট অ্যাটাক করিলিবো, ইখান তো কুনু সময় চিন্তাও করছি না বেটা। দুলাভাই, কাজটা তুমি ঠিক করছো না। জানো নি মামা, অউ মুরগি চুরা নাম ফালানির কারণে যেদিন আমার বিয়াটা শক্ত অইগেছে, হঠাৎ করি আমার বিয়াটা ভাঙ্গি গেল। এদিন আমার আব্বা হার্ট অ্যাটাক করছইন। আমি অউ দিন নিয়ত করছলাম বা, যে তুমার ফুড়িরে বিয়া করিয়া তুমার ফুড়ির দামান অইতাম, আর তুমার সারা সম্পত্তির মালিক আমি অইতাম এবং তুমার একটা চির বার করতাম। এখন বুঝছি রে বাবা, তুমি আমার উপরে প্রতিশোধ নেওয়ার লাগি আমার ফুড়ি তুমি বিয়া করছো। ও বেটা, অখন তুমার মন শান্তি অইছে? ছি পপির বাপ, তুমার কাছ থাকি তো ই ব্যবহার কুনুদিন আশাও করছি না। দেখো চাইন আম্মা, সব বেড়া তো আব্বায়ও লাগাইছইন, ইনো আমার জামাইর দোষ কিতা? না পপি, ইখানো আমারও দোষ আছে। আমি প্রতিশোধ নিতে গিয়া আব্বার চির বার করছি। আমার বউত বড় ভুল অইছে ইটা করা। না বেটা, ভুল তো আমার। আমার একটা ভুলর কারণে তুমার জীবন তছনছ অইছে। তুমি আমারে মাফ করি দেও। আব্বা, আপনে আমার গেছে মাফ চাইয়া আমারে গুনাগার বানাইবা। আমার মনো কুন্তা রইছে না। না, তুমার মনো কুন্তা না রইলেও তারারে কইয়া যাও। আপনারা দেখছইন, আপনারারে অনুরোধ করিয়া যাইরাম, কুনু মানষর নামর পিছে কুনু সিল লাগাইবা না। কারণ ই সিল লাগাইলে মানষর কতখান ক্ষতি অয়, আমরা নিজেও জানি না।